हाई फ्रेंड्स अनदर नेक्स्ट वीडियो वेलकम बैक टू मई चैनल प्रेजेंट मेमचे वर्क मीदे नेल्लूर नीचे आत्मकूर के अंड सो आत्मकूर के अड़े वे सो फस्ट टाइम अच्छे आत्मकूर के सो नेल्लूर नीचे इकड़ा एन प्लेसेस अच्छे उन्नायोवी चूप्दाने अलागे संगम ब्यारेज अलग संगम दर ओल ब्यारेज उदाई व्लाग चूपा और सारी इकड़ना ब्यूटिफुल प्लेसेस अभी चूपू वा सो ऐक्चुअल थ्री मेंबर्स अच्छे वेत वर्क अड़कन तरह यह वर्क वेतना अड़कन तरह चाहा सो मेन वे इकड़ ट्रावल माटाकटू वेदा सो वीडियो के अभी वाइस ओवर एंकंटे वे दार नॉइस वस्तु काबी अंदव वाइस ओवर अच्छे इतना सो क्रोत वाले एवरना चूसा चाने सब्सक्रेबा वीडियो के अच्छे लाइक चेक इंका वैसे माटाकदा सो फ्रेंड्स प्रेजेंटे इंटर दगर नीचे इपड़े बैलदेरा सो प्रेजेंट इपड़े कोत्तूर अच्छे दाटे इंका साउथ मोपूर रोड मीदे आत्मकूर के अच्छे चेरकोवालनुकुंटुन्नामु सो मन की रेंडु रूट्लु अयिते उंडायि ओकटि साउथ मोपूर नुंचि अयिते अलागे नेक्स्ट वच्चेसि बुच्चिरेड्डि पाल नुंचि कूडा आत्मकूरुकि वेल्लोच्चु सो इप्पुडु प्रेजेंट वच्चेसि मनं आमन्चेर्ल दग्गरिकि अयिते वच्चुन्नामु सो इदंता कूडा आमन्चेर्ल सेंटर अन्नमाट सो प्रेजेंट मनम साउथ मोपूर नुंचि आत्मकूर के चेरुकुंटुन्नामु पदलकूर युवतलु साउथ मोपूर अयिते रूट अन्नी उंटदन्नमाट सो ई दारि नुंचि अयिते मनं वेल्लोच्चु दाटिन तर्वात नरसिंहस्वामी कोंड बैक साइड नुंचि अयिते वस्तुंदि मनकि सो अड्डी मन पेट्रोल बंक अच्छे वस्तु अड़े लफ्ट सैड कटेकोवाली चूपा रूट अच्छे चाल एक्सलेंट उ रूट अंत मत विलेजे विलेज मध्य रोड अनेंटदनमेंट सो चूँ अर्थम होती सो प्रेजेंटे मैं 60 स्पीड मीदना सो साउथ मोपु दाटी एंटर तरह कुछ दूर वेल्लन तरह कुछ दर आपेमन सो इकड़े ईतकायलते कोई को तरह అంటే ఇంకా పండలేదు కొంచెం లైట్ గా పచ్చిగా ఉన్నాయి అన్నమాట ఇక్కడ అయితే ఈతకాయలు కోసుకొని మళ్ళీ మన రైడ్ అయితే స్టార్ట్ చేసాము ఏమైందా అవి పిచ్చు అనుకుంటామండి లేదు దా ఏ చెట్టు సో ఫ్రెండ్స్ ఇక్కడ చూసారా ఈతకాయలు ఎన్ని రెండు రెడ్ కలర్ లో ఉన్నాయి అన్నమాట అంటే నేను ఇక్కడ వెళ్తున్న దారిలో అయితే కనిపిచాయి ఏతే కోసుకుంటున్నాము అంటే ఇంకొంచెం పండలేదు అన్నమాట కలర్ వర్క్ అయితే రెడ్ కలర్ గా అయితే ఉన్నాయి सो इकड़ा चूँ रोड बरील अलागे इकड़ना टेंपल्स विलेज अंत चूस्टे चला एक्सलेंट उठाई चला ब्यूटिफुल प्लेस अंत अंत वागल यानी इकड़ विलेज अंत चला बहुत साउथ सो फ्रेंड्स प्रेजेंट मन वे साउथ मोपूर दाटन तरह चला दूर वा सो इकडे रोड चाल डैमेज उठाई सो इकडनी वेलाना चाल इबंध पड़ता वेला अं रोडा डैमेज वाल चला स्लो चेरकनाम सो चूँ वे रूटे एला उल्लो मेरे चूँ विधा उ सो स्लो वेला चुटपा विलेज अंत चूसकूते वेलाम सो मन राइट साइड गाने वेल्ते नेल्लूर 18 किलोमीटर अदे विधंगा लेफ्ट साइड गाने वेल्ते ताटिपत्री 13 किलोमीटर अयिते वस्तुंदि सो प्रेजेंट वच्चेसि मनं नल्लबालेवानि अयिते विलेज अयिते दाटेसामु दाटिन तर्वात ई चुट्टुपक्कलंता कूडा टेंपल्स वस्तूने उन्नायि पोयिन दारंता कूडा आ टेंपल्स अयिते चूसुकुंटू वेल्लां सो इक्कड पच्चनि चेट्लु अलागे ताटि चेट्लु अन्नि कूडा चूसुकुंटू वेल्तावाल्सि वच्चिंदि अन्नमाट मन ताटिपत्री अने विलेज दरकनाम सो इंक नैक्स्ट ये विलेज वस्तो चूदा अटे रूट नीचे ने इंका दूर अच्छे वेला
సో ప్రజెంట్ వచ్చేసి మనం మేకపాటి గౌతమ్ రెడ్డి సంగం బ్యారేజ్ దగ్గరికి అయితే వచ్చేసాం అన్నమాట. సో ఇక్కడ నుంచి అయితే మనం న్యూ బ్యారేజ్ కట్టారు కదా, ఈ బ్యారేజ్ మీద నుంచి అయితే మనం ఆత్మకూరుకు అయితే వెళ్తున్నాము. సో ఇంతకు ముందు అయితే ఓల్డ్ బ్యారేజ్ అనేది ఉంటుంది అన్నమాట కింద వచ్చేసి. అక్కడ నుంచి వాటర్ అంతా కూడా ఎక్కువగా రోడ్ల మీదకి వచ్చేస్తున్నాయనే ఉద్దేశంతో అయితే ఈ బ్యారేజ్ అనేది నిర్మించారనమాట. సో అదే వేలో నుంచి లారీలు కానీ వచ్చిపోయే టూ వీలర్స్ అన్నీ కూడా చిన్న కింద గుంటలకు దించేసి ప్రమాదం అవుతున్నాయని చెప్పేసి ఈ బ్యారేజ్ అయితే నిర్మించారు. సో ఇంతకుముందు కూడా మేము లాస్ట్ ఇయర్ వచ్చినప్పుడు కూడా ఆ చిన్న బ్యారేజ్ మీద నుంచి అయితే వచ్చామన్నమాట. సో అప్పుడైతే మేము మామూలుగా ఎంత ఇబ్బంది పడ్డామో, చాలా ఇబ్బంది అయితే పడ్డాము అన్నమాట. అందుకనేసి ఇప్పుడైతే ఈ రూట్లో నుంచి అయితే రావాల్సి వచ్చింది. సో ఇప్పుడైతే ప్రజెంట్ సంఘం దగ్గరికి అయితే రీచ్ అయిపోయినాము. సో మనకి ఇక్కడ ఎదురుగా కనిపిస్తుంది కదా ఆ పక్క ఈ పక్క కొండలన్నమాట. అంటే ఈ రోడ్డు హైవే వేసేదానికి ఏంటంటే ఈ కొండనైతే మధ్యలో పగలగొట్టి ఇక్కడ ఉన్నటువంటి స్టోన్స్ కానీ మట్టి కానీ ఇవంతా కూడా తీసేసి ఈ హైవే అనేది నిర్మించారనమాట. సో మనం ఆత్మకూరుకు వెళ్ళాలన్నా అండ్ సంఘం నెల్లూరు నుంచి సంఘంకి అయితే రావాలన్నా కానీ ఈ రోడ్డు మీద అయితే రావాల్సి ఉంటుంది అన్నమాట. ప్రజెంట్ మనం వచ్చేసి ఆత్మకూరుకు అయితే రీచ్ అయిపోతున్నాము. సో ఈ దారి గుండా వెళ్తే లెఫ్ట్ సైడ్లో అయితే ఆంజనేయ స్వామి టెంపుల్ అయితే వస్తుందన్నమాట. చాలా పెద్ద స్టాచ్యూ అండ్ అక్కడికి కూడా వెళ్ళేసి ఒకసారి చూసేసి అయితే వస్తాము. అండ్ ఇక్కడ నుంచి వచ్చి మనకి మొదట మొట్టమొదటిగా వచ్చేది వచ్చేసి వాసిలి అనే గ్రామం వస్తుంది అన్నమాట. ఇంకా వాసిలి అనే గ్రామం దాటిన తర్వాత మనకి ఆత్మకూరు సెంటర్ అయితే రీచ్ అవుతున్నాము. సో మనం ఫైనల్గా అయితే ఆత్మకూరు బస్టాండ్ అయితే రీచ్ అయిపోయినాం అనమాట. సో ఏ వర్క్ మీద వచ్చామనేది ఇప్పుడైతే చెప్తాను. సో ఫ్రెండ్స్, నెల్లూరు నుంచి ఆత్మకూరుకు అయితే వచ్చాం కదా. అండ్ సో నేను ఒక వర్క్ మీద ఇక్కడికి వస్తున్నాము అని చెప్పాను కదా. సో ఇక్కడ ఉన్నటువంటి చర్చికి మొత్తం పెయింటింగ్ వర్క్ మీద అయితే ఇక్కడికి వచ్చాము. సో చూడండి ఇక్కడంతా కూడా ఈ చర్చి అయితే ఏ విధంగా ఉందో. సో ఈ చర్చికి అంతా కూడా పెయింటింగ్ వర్క్ అనేది మేమే వేసామన్నమాట. సో ఇంతటితో అయితే వ్లాగ్ అయితే ఎండ్ చేస్తున్నాను. సో వీడియో ఏమైనా అనిపించిందో కింద కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి. అలాగే వీడియోకి లైక్ చేయడం మాత్రం మర్చిపోవద్దు. మళ్ళీ నెక్స్ట్ వ్లాగ్తో అయితే మళ్ళీ కలుద్దాం. థ్యాంక్ యూ.